పనిచేస్తలేదు. వీళ్ళ ఇంట్లో ఉన్న దాంట్లో అటు కవర్ అయింది, రాలే, ఇటు నుంచి రాలే. వీళ్ళ దాంట్లో ఇటు నుంచి రాలే, అయితే ముందుకెళ్ళి అయితే వెనుకకెళ్ళి తాళం మేడేసి తీసుకుపోయారా మా వాళ్ళు? ఇక్కడ వాడేశారు సార్ సార్ గిడున్నా సార్ లేని సార్ నైట్ అమ్మ దగ్గర పడుకోవాలి. తాళమేసిపోయినాం సార్ నైట్ 9కే తాళమేసిపోయినాం చేసి పోదామంటే ఆయన సార్ అటు years నుంచి తీసినట్టు